ทักทาย ทักทาย พาเอฟซีมาทางพี้บาดนี่ ทางใหม่พี่น้อง ไปทางใหม่เรื่อยๆ เนาะ มื้อนี้ลงมาทางใต้เด้อพี่น้อง ผู้เดียวมื้อนี้ คือเก่า คือเก่า หมู่พวกยังบ่พบบ่พ้อกัน กะสิมาหา แล้วกะสิเมือกินข้าวอยู่บ้านคือเก่าเนาะ ไปหาเลาะเบิ่งน้ำก่อนแถวนี้พี่น้องเอ้ย เดี๋ยวให้เบิ่งทั้งหน้าไปเลย กล้องหน้าเลยเนาะ ว่าลงมาห้วยแล้วสิมีน้ำบ่เนี่ย ลมๆ พี่น้องเอ้ย มื้อนี้นะ ลม ลมคักกะดีมื้อนี้นะ เลยออกมาแต่เช้าแน่เนาะ พาพี่น้องมาเปลี่ยนบรรยากาศทางนี้ ธรรมชาติทางนี้ก่อน สิได้สิมีบ่ทางนี้เบิ่ง ห้วยโคกกว้างพี่น้องเอ้ย โอ้ ห้วยกะ ห้วยกว้าง ห้วยกว้าง แต่ว่าน้ำนี่จักสิ น้ำนั่นคือบ่หลาย สิคือกันกับอันทางเหนือก็บ่จักแหละ ปลาก็จักสิมี เพราะว่าทางนี้เฮาตกแล้งเด้ เฮาเคยลงมาทางนี้แหละ แบบเอาแหเอาหยังหั้นนะ มาหากินข้าวป่าข้าวหยังก็ส่วนมากก็สิมาทางนี้แหละพี่น้องเอ้ย นี่ทางพี้ กว้างดีเด้อแถวนี้ เบิ่ง โอ้ สิมีหรือบ่ มีแต่งูเลย หลายคักงูนี่ มึงนี่ งูดังแห งูหากินปลาช่วงนี้ เลาะมันก่อน เอ้ย ลม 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 พี่น้องเอ้ย อยู่ทางโน้น อยู่ทางนั่นน่ะลม แต่ขึ้นมาทางอัน ลงมาห้วยนี่ คล้ายๆ แน่น้อยหนึ่ง วัดมันก่อนมองนี่ วาบ หันหน้า บ่มานดอกมื้อนี้ บัดแรกก็ค้างเลย เอา ลงแล้ว มื้อนี้คือกัน หากะมาเลย มื้อนี้คือกัน นะ เดี๋ยวขึ้นบัดได้ เดี๋ยวสิถ่ายให้เบิ่งพี่น้องเอ้ย ตอนนี้มันก็คือสิยาวเนาะ ทางนี้ก็ได้ น้ำบ่หลาย น้ำแห้งมาแล้วพี่น้องเอ้ย แถวนี้น้ำบ่กุ้มเนาะ น้ำก็ ปลาก็บ่มีแล้ว มีก็ปลาค่อน้อย นิดหน่อย มีปลาใหญ่ มาเบิ่งบรรยากาศ เปลี่ยนทิศทาง การหาอยู่หากินไปเลย เฮ้ย ทางนี้เหมาะคักพี่น้อง ถ้าเอาแหมาลงนี่ พอได้กินอยู่ เพราะว่าปลาน้อยมันยังหลาย ปลาน้อย ประเภทพวกปลาสูตร ปลาขาว ปลาหยัง ปลาขาวน้อย ปลานาเฮานะ ถือว่ายังหลายอยู่ทางนี้ แต่ปลาค่อก็มี แต่ว่ามันก็น้อยๆ เนาะ บางเทื่อมันก็สวบ มันกัด มันกัดบ่ถืกนะ มันกัดบ่เข้า มันบักเบ็ดใหญ่กว่า โอ้ บรรยากาศดีพี่น้องเอ้ย มื้อนี้ ถ้าอยู่ลุ่มอยู่นั่นก็คือว่าต้องสิหนาวอยู่ดอก โอ้ ลมออก เอาหม่องนี้อีกสักหน่อย นี่ น้ำหน่อยๆ เนาะ แกล้งลิ้นไปซื่อ หรือว่ามันลมแหละ ปลาบ่กัดเหยื่อบ่ ว่าจั่งใด มื้อหมานมื้อบ่หมาน มื้อได้มื้อบ่ได้เนาะ มื้อวานนี่ก็ยังได้ 10 กว่าโต มื้อวานนี่ 11 โต แต่มื้อนี้หากะมา เอ้า มาลุ้นกันเบิ่ง สิได้จักโต สิได้พอกินอยู่บ่มื้อนี้ พาพี่น้องมาเที่ยวหม่องใหม่ เที่ยวธรรมชาติ เดี๋ยวถ่ายเบิ่งอีกพี่น้องเอ้ย ไปเลาะเบิ่งอีก โอ้ ห้วยแถวนี้คักกะดีพี่น้องเนาะ กว้าง เหมาะสำหรับที่ว่ามาพักผ่อน มาหาปูหาปลา แล้วก็มานั่งกินข้าว กินข้าวป่านะ สะอาดสะอ้านเนาะ มีโง่นหิน มีน้ำใส ธรรมชาติ หาเขียดหาหยังกินนำนี่แหละ แนวอยู่แนวกินก็บ่อึดบ่อยากเลย ถ้าว่าเฮาบ่เลือกกินแล้วก็บ่คร้านหาเนาะ ก็พอได้กินอยู่ มาหาอยู่หากินแถวนี้แล้วแหละ สำหรับแบบว่ามานั่งพักผ่อนนะ กินข้าวป่าแบบนี้นะ โอ้ คัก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 แถวนี้ ห้วยใหญ่พี่น้องเอ้ย ใหญ่แต่ห้วย ปลาบ่มี แกงมาอีกก่อน เพราะว่าน้ำมันหน่อยเนาะ เดี๋ยวเห็นเนาะ ตัวปลาครับว่ามีกัน มีปลาน้อยปลาหยังแหละ ปลาใหญ่พอสิสวบเหยื่อมันบ่มี พอดีไล่หยอกซื่อๆนะ ไล่กัดเหยื่อเล่นซื่อนะ บ่เห็น บ่มีพี่น้องเอ้ย ไปเลาะอีก เลาะอีก บ่ได้จะละ เพราะว่ามื้อนี้หากะมา หากะมาฮอดเดี๋ยวนี้แหละ เริ่มแกง หอยกี้นี่หลายเด้อ หอยกี้นี่ หอยกี้หลายอยู่แถวนี้ โอ้ เสียงรถเขาอยู่เทิงเนาะ เสียงสนั่นพลันพืชอยู่ คนก็ยังบ่แล้วไฮ่แล้วนาอยู่ โอเคพี่น้อง ดึงก่อน จัดการก่อน เป็นแต้มแรกของมื้อนี้ แต้มแรก แต้มแรกพี่น้องเอ้ย ถือว่าสมควรเติบ บ่น้อยบ่ใหญ่ พอดีงาม เรียบร้อย ใส่งามๆ ปลาบ้านนอกบ้านนาเฮา ก็ประมาณนี้แหละ ใส่แรก ใส่แรก แต้มแรกของมื้อนี้เนาะ ใส่งามๆ ใส่งามๆ ใส่เลย โอ้ย โอ้ย อย่าดิ้นแฮงติล่ะ โอ้ย มา แต้มแรกของวันนี้ ออกมาแต่เช้าคือเก่า แต่เช้า แต่เช้า มื้อนี้ก็ โอเคพี่น้อง ตามไปอีก ไป ย้ายบาดนี้เนาะ ย้ายบ่อน ย้ายบ่อน โอ้ คนหากบเลยนะ พาทางเที่ยวเพิ่นพุ่นแหละ จะเป็นห้อม ได้ปลาตัวหนึ่งลงมาวังนี่ ย้ายบ่อนก่อน ย้ายขึ้นเหนือ ยับขึ้นเหนืออีก ขึ้นมาจากห้วย รถนี่ก็บ่มีจุดหมายปลายทาง จอดเวียนใกล้เถียงคน โอ้ ขึ้นมาเนี่ยลม ลมห้วยๆ ย้ายบ่อน ย้ายบ่อน บ่มีจุดหมายว่าสิไปหยุดอยู่หั่น สิไปหยุดอยู่นี่ บ่ ไปเรื่อยๆ จนเท้าฮอดยามกลับ คือกลับ ได้หนึ่งแต้ม โอ้ ที่ของเพิ่น ไป โอเค ย้ายบ่อนก่อนพี่น้อง พุ้นแหละ ย้ายขึ้นไปทางเหนือพุ้นแหละ ในบรรยากาศนะ บรรยากาศงามอีหลีมื้อนี้ ย้ายมาพี้บัดนี้ รถก็สิจอดเมี้ยน ฮ่มกกกระเดาไว้แหละ ต้นสะเดา ก็สิคือเก่า ฝากไว้นำเจ้าไฮ่เจ้านาเพิ่นคือเก่า เบิ่งให้เด้อเจ้าไฮ่เจ้านาเอ้ย ไป ลงหม่องนี้ ห้วยอยู่นี่เด้ เพราะว่ามันบ่มีจุดหมายที่เฮาสิอยู่เด้ มันต้องเลาะตลอด เลาะไปแล้วก็รถก็จอดเมี้ยนแถวนี้เด้ ก็สิบ่ไปไกล เลาะแถวรถนี่แหละ เป็นห่วงรถ ไปไกลบ่ได้ เบิ่งหม่องนี้ก่อน ว้าเต๊อะ เหมาะกับการหาเขียดทรายเด้อแบบนี้ เฮ้ย โอ้ เก่งยากคือกันเด้อ นี่ก็ได้ โอ้โห หม่องแก่งลำบาก หม่องแก่งยาก หม่องแก่งยาก เราต้องลงไปแก่งแถวนั้น แล้วก็ขึ้นมาแก่งแถวนี้ ก็สิคือ เพราะแถวนี้ย่านมันของเนาะ ของแน่ๆ แถวนี้ กลับใหม่ กลับใหม่ ของนี่ลำบากเลยพี่น้องเอ้ย มันของฟากห้วยทั้งนั้น เอามาของอันเฮาอยู่ฟากนี่ แต่ของฟากนั่นนะ ลำบากแน่นอน ปูนเสียงปั่นเข้าเสียงสนั่นอยู่ ยังบ่แล้ว บางครอบบางครัวก็แล้วไปแล้ว บางครอบบางครัวก็ยังหลาย เฮ้ย ลงนี่บ่ เออ ลงหม่องต้อนเพิ่นนี่ ลงหม่องนี้ เบิ่งเด้อ ขออนุญาตบาดคำเด้อ หาปูหาปลาหากบหากินก่อน สุกให้หมานเลย อึ๊บ จึ๊ก ใส่ โอ้ เอามาแกงกินนี่แล้ววะ กินนี่ โอ้ ปลาคอเล่นพุ้นน่ะ เพิ่นเล่นเล่นน้ำน้ำ ปล่อยอยู่นี่ก่อน ปลาเฮาก็ จึ๊ก ไว้นี้ ย่องบาดนี่ น้ำหากะสิบก ปลายังเล่นดินอยู่ ปลาคือบ่มาตกขุมมื้อนี้ซะ สิเอาเพิ่นเบิ่ง นี่ กลางคืนซกสิเล่น เล่นดีเนาะ ปลาแถวนี้ โอ้ ตึ๊บ ไปทางนี้เลย ทางน้ำเล่น สิบ่มีดอก โอ้ สุดยอดเลยพี่น้องเอ้ย บรรยากาศฮ่มหยังอันนี้ ฮ่มไฮบ่ ฮ่มไฮ เย็นสบาย มีน้ำตก น้ำไหลแบบนี้เลย แววแก้วแต้ว โอ้ คัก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  นี่นี่ นี่นี่ อุ้ย มื่นได้นี่นะ กลางคืนปลาคือสิแล่นดีๆ แถวนี้ ปลาเด้อ คักๆ นี่ปลาแล่นลงมานี่ กินนี่บ่เห็นเลย ปลาคอน้อย โอ้ย ไปไปไป ยาวต่อพี่น้อง เว้นมาหลิ้นนี่นี่ หาปูหาปลากัน โอเค โอเค พี่น้อง เดี๋ยวถ่ายให้เบิ่งอีกเด้อ ตอนนี้จุดๆ ก่อน อ้าว แต้มที่สอง สองแต้ม สองแต้ม สองแต้มของวันนี้นะ ไปเอาแยงก่อน สองแต้ม บ่ประมาทได้มานี่ แต่มื้อก่อนนั้นปลดเอาแยงไว้ น้ำก็ยังปลาพาหนี มันบ่ประมาทมานี่ เฮ้ย เฮ้ย แต้มที่สอง แต้มที่สอง สองแต้มของวันนี้ มัน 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 หาอยู่หากินกับมัน ออกมาบ่ต้องเสียเที่ยว บ่ต้องเสียเวลา ออกมาหากิน มันต้องได้กิน ก็ได้ออกมาให้กุ้มครอบกุ้มครัว กุ้มลูกกุ้มเต้า กุ้มลูกกุ้มเมีย ไว้นี้ โอเค พี่น้อง ยาวอีก แต้มที่สาม บาทต่อบาทเลย อันนี้นั่นหลุดตัวนี้ หลุดออกจากเบ็ด ยังดีแต่ว่าขึ้นมาเทิง สามแต้ม บาทเดียวเลย อันนี้หลุดจากปาก ท่อวัดขึ้นมาวิด วิดน้ำพอดี สามแต้มเด้อพี่น้องเอ้ยนี่ นี่ใส่งามๆเลย เกือบบ่ได้ตอนนี้ก็ บ่ได้ถ่ายตอนแกงพี่น้องเอ้ย เพราะว่าแบตมันก็ แบตโทรศัพท์มันฮ้อนเนาะ บ่จัก เฮาถ่ายเมี่ยงก็จักตอนใดมันสิได้นะ มีแต่ถ่ายตอนได้เลยเนาะ ให้เบิ่ง ได้สามแต้มแล้วพี่น้อง สำหรับมื้อนี้เนาะ มายาวต่อเลย โอ้ย มัน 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 มานี่ แต้มที่สี่ นี่ ใส่อันเดียวกันเลย งามๆ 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 สี่แต้ม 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 ใส่งามๆ ใส่งามๆ โอ้ย นี่ โอ้โห สุดยอด มันอีหลีพี่น้องเอ้ย นี่ โอ้ สี่แต้มก็สิเต็มแยงอันน้อยนี่แหละ วานนี่ 11 แต้ม หากตัวน้อย มานี่ตัวใหญ่อยู่มานี่ ใส่นี่ซ้ำกัน ซ้ำกันเลย โอ้นะ ตัวงาม ไป ยาวต่อ แล้วกันพี่น้องเอ้ย กำลังได้ปลาอยู่ดีๆ เบ็ดบัดดันไปติดขัด จะเป็นจังใดบาดนี่ แก้บ่ตก นี่ เวลาเฮาลอกมา เฮาลอกมาอัน นี่ซะ เอ็นมันนี่มันสิบ่ยายอะนะ มันสิกลับเข้ามาก้อนหม่องเดียวเลย ตัวยายเอ็นนี่มันสิบ่เสียบ่หรือว่าใด ตัวนี้บ่หมุนเลยพี่น้อง โอ้ย ตาย จังใดบาดนี่พี่น้องเอ้ย นี่ ตัวยายเอ็นมันบ่หมุนให้ เอ็นมันอยู่ข้างเดียวเลย แกงก็บ่ไปบาดนี่ ได้ จังใดอันนี้ นี่ตัวนี้ มันบ่หมุนให้ มันบ่ยาย แบบมันอยู่ที่เก่า มัน นี่ เอ็นมันก็มาก้อนกันอยู่ข้างเดียว แกงบ่ไปบาดนะ ได้ หาดิ อยู่แต่ของเก่าเลย นี่ เอ็นมันก็สูงขึ้น สูงขึ้น ลาวแกงมันแกงบ่ไปบัดนี้ โอ้ย ฉิบหาย แกงเป็นแต่ว่าแปงบ่เป็นบัดนี้ นะ เด้ เฮ็ดขึ้นมาข้างเดียวนี่ เวลาแกงมันก็ติดบัดนี้บ่ โอ้ย แล้วกัน กลับบ้านก่อนบัดนี้พี่น้อง กลับไปเซ็กก่อน เข้าฮ้านก่อน โอ้ย เบ็ดข่อย นี่เด้ กองกันอยู่ข้างเดียวสิ โอ้ย หากออกมาได้นี่นะ ออกมาแต่ได้ฮอดใสซ้ำ ฮอดแต่นี่หนึ่ง ได้ปลาจักโต ได้ปลาห้าหกโต หกโต เบ็ดเสียก่อน โอ้ย ไปไป เมือแปงเบ็ดก่อนพี่น้องเอ้ย ถ้าว่าแปงเบ็ดได้ก็คือสิ มื้ออื่นหรือว่าตอนแลงนี่เนาะ ตาย ฉิบหายเลยแบบนี้ เป็นนำสาเหตุหยัง โพกโมงหมกแตงเบ็ดก็ได้ กลับเมือแปงเบ็ดก่อนพี่น้อง เบ็ดยังไงเสร็จมากองล่อง ทำงานหนักโพดบ่ สิเมือทางใดบ่ ทางเก่านี่บ่ ไป เมือทางใหม่ลองเบิ่ง เสร็จมากองล่องเบ็ดลุงใหญ่ เรียบร้อย กำลังได้ปลา กำลังม่วนว่าซั่นซะ บัดลอกตัวอันหนึ่ง บัดลุงใหญ่บัดบ่เคยแกง บ่เคยตี เป็นแต่ลอกตัวนี้ เอ้ย ฮึบ เอ้ย โอ้ย ฮึบ เมือแปงเบ็ดก่อนพี่น้องเอ้ย เดี๋ยวออกมาใหม่เนาะ บ่ฮู้ว่าเมือได้หรือบ่ได้ทางนี้กะ ปลาแถวนี้ยังหลายอยู่เด้นี่ น้ำแถวนี้ยังหลายน้ำ ปลาเบ็ดติ ฮู้ว่าเพิ่นเมือได้หรือบ่ ถามเพิ่นก่อน แล้วล่ะบ่นี่ เออ รถจักรเขาเมืออยู่บ่ทางนี้บ่ เมืออยู่บ่ ลัดทงแน่เนาะ เออ ขอบใจ ขอบใจ ยังแต่ปั่นเนาะ เอ้ย โอ้ ผู้ด่านน้ำมาเลย นี่ แถวนี้แหละ หลายคักแถวนี้นะ เออ เฮ็ดหยังนี่นาง เฮ็ดหยัง เอ้ย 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 โอเค สวัสดีพี่น้อง โอเคเนาะ สิประมาณนี้แหละ เดี๋ยวพบพ้อกัน เทื่อกะตอนแลง เทื่อกะมื้ออื่นเนาะ ปัญหาแต่ว่าเฮาสิแปงเบ็ดเฮาได้หรือบ่ ถ้าแปงเบ็ดเฮาได้ เฮาก็สิได้ออกมาตอนบ่าย โอเค โอเค พี่น้อง โอเค แค่นี้ก่อนเนาะ